ช้ามามื้อนี้ก็ได้เรื่องแต่เช้าเลย ไกรถเกี่ยวบ่ชัด โทรไปหาศูนย์คูโบต้าเป็งจิ๋วเกษตร เพิ่นก็บอกราคาประมาณ 6,000 กว่าบาท แต่ตอนนี้ของบ่มี เพิ่นกับต้อมน้อยก็เลยแก้ปัญหา เอาไดรถไถคันเก่ามาใส่กับรถเกี่ยวก่อน แล้วค่อยถอดไดรถเกี่ยวไปให้ช่างเพิ่นขันให้ ตอนนี้ต้อมน้อยกับอ้ายสุชาติก็ได้ไปถอดไดรถไถมาแล้ว อ้ายนาดก็กำลังเปลี่ยน อ้ายนาดว่าเปลี่ยนบ่ค่อยยากดอก ทีนี้อ้ายสุชาติก็ได้ไปเอาน็อตหรือเอาอีหยังนี่ล่ะแข็งๆ มาไว้อยู่ตู้นวด หาบ่พ้อ บัดนี้ก็งานเข้าตั๊ว บัดนี้ก็พากันหา ต้อมน้อยก็บอกหาให้พ้อกันเด้อก่อนสิลงเกี่ยว ต้อมน้อยก็มาซอยหาเด้บัดทีนี้ และแล้วก็เห็นบักโตปัญหาที่คนซ่า หลังจากที่รถสตาร์ทติดแล้ว มื้อคืนก็ได้เกี่ยวข้าวไว้เต็มอุ้ม อ้ายนาดก็เลยสิปล่อยข้าวลงก่อน ข้าวอยู่ร้อยเอ็ดตอนนี้ก็กำลังเหลืองหลายเจ้า ตอนนี้รถเกี่ยวคิวก็แน่น บางคนมาขอคิวก็บ่ได้รับปากเพิ่น เพราะว่าย้านรับปากเพิ่นแล้วไปบ่ตรงตามนัด บ่อยากเสียคำเว้าเจ้าของ ตอนนี้ต้อมน้อยก็กำลังเคลียร์ข้าว ปีกายเป็นหน้าที่เฟิร์นเด้ เพราะว่าต้อมน้อยขับรถเกี่ยว เฟิร์นก็เป็นคนขับรถเข็นข้าว เป็นหยังคือบ่จ้างรถเข็นข้าวมาต่างหาก บางเทื่อเพิ่นก็บ่ได้ฟ้าวนำเฮา ถ้าเฮาบ่เฮ็ดเอาเอง เฮานี่ล่ะสิเมื่อย เมื่อยทั้งกายเมื่อยทั้งใจ การที่สิเอาอีกผู้หนึ่งมาเฮ็ดงานนำมันบ่ได้ง่าย บางเทื่อข้าวเต็มอุ้มแล้วจักเพิ่นไปอยู่ไส แต่ถ้าช่วงเกี่ยวข้าวหลายๆ ก็สิมีเอิ้นผู้นั้นผู้นี้มาซอย ว่าหลักๆ ก็จะเป็นเจ้าของเฮ็ด